세탁기 돌리면 쉰내가 난다면 문제는 세탁기 안 곰팡이와 세제 찌꺼기 때문입니다. 세탁기 통 안 습기와 찌꺼기가 곰팡이를 만들고 그 냄새가 빨래에 배는 겁니다. 해결법은 간단해요. 한 달에 한 번 뜨거운 물에 베이킹소다 한 컵과 식초 한 컵 넣고 세탁기 청소 코스로 돌리세요. 그리고 고무 패킹 틈새는 식초 적신 천으로 꼭 닦아주기. 세탁 후엔 문을 열어 습기 제거하는 것도 잊지 마세요. 빨래 쉰내 세탁기 청소와 패킹 관리로 끝. 화면 2번 누르고 건강 쑥쑥에서 더 알아보세요.